ค่ะ มาพบกับช่องผู้ชมอยนะคะ มื้อนี้ก็พามาปั่นข้าวพันกอด ไว้อันนี้แห่อันข้าวพันกอดยามแลงนะคะ สิพาแม่ไปร่วมแห่ข้าวพันกอดยามแลงนะคะ นี่ปั่นข้าวพันกอด นี่ตอนนี้ก็เฮ็ดได้ทั้งเบิดเกือบอันนี้นะคะ เกือบ 10 ไม้ ได้หกได้เจ็ดไม้ ก็สิปั่นเป็นก้อน เอาข้าวเหนียวนะคะ มาปั่นเป็นก้อน ก้อนกลมๆ ให้มันได้ทั้งหมด 10 ไม้ เขาก็เอิ้นข้าวพันกอดนะคะ แล้วก็นำไปแห่อยู่วัดค่ะ หนึ่ง สอง สาม สี่ ห้า เจ็ด เก้า จะเป็นอันนี้พิธีในช่วงออกพรรษานะคะ ผู้เฒ่าเพิ่นก็สิมาปั่น แห่เฮือนน้อยเสร็จ แห่ต้นดอกเผิ้งแล้ว แล้วมานึ่งข้าว ปั่นข้าวพันกอด เพื่อที่สิเตรียมไปแห่ข้าวพันกอดยามตี 4 ตี 5 นะคะ นี่ก็สิมีพิธีกรรม พิธีในการแห่การหยังอยู่นะคะ เดี๋ยวพุ้นละ ตอนอื่นพุ้นละค่ะ ช่วงตี 4 ตี 5 เดี๋ยวสิมาเว้าสู่ฟังนะคะ ว่าเป็นจั่งใด ก็สิไปเบิ่งพิธีเพิ่น เพิ่นเฮ็ดจั่งใดแหน่นะคะ ตัวนี้ก็เป็นการปั่นข้าวพันกอด เตรียมไปอันนั้นค่ะ เตรียมไปแห่ยามแลง ก็สิเหลืออีกหลายอันนี้อยู่ดอกค่ะ อีกประมาณสามไม้ อีกสามไม้ หนึ่ง สอง สาม อีกสามไม้ก็สิแล้วค่ะ ก็พามาเบิ่งวิธีการปั่นข้าวพันกอดไปแห่ยามแลงซื่อนะคะ สวัสดีค่ะ